많이 안 들어오려나? 그새 많이 주무시겠지? 저는 아까 방금 살짝 켰었는데 금방 꺼져가지고 배터리 충전하고 왔습니다. 저는 이렇게 많은 분들이 안 주무시고 계시다는 게 너무 신기하네요. 안녕하세요. 근데 여러분들은 왜 다 안 주무시지? 왜 다 안 주무시고 계신 거예요? 내일 뭐 해요? 내일 뭐 녹음 있고 피팅 있고. 오빠 왜 안 주무세요? 이제 자려고 합니다. 얼굴이 안 보여요. 당연하죠. 카메라를 막아뒀으니까. 선택적 백수예요. 너무 좋네. 오늘 너무 많이 자서 밤낮이 바뀌었어요. 오, 좋지. 오빠 생각 중이야. 오케이. 잠 안 와요. 오케이. 누웠는데요. 네, 빨리 주무세요. 무슨 피팅? 옷 피팅이요. 과제하고 있어요. 아휴, 과제 힘들다. 오빠 버블 해줘요. 버블이 뭐죠? 방울? 무슨 방울 얘기하는 거야? 버블? 요즘 아주 예뻐요. 라방도 많이 해주시고. 저 원래 소통을 좋아하다 보니까 요새 힘든 일이 너무 많아요. 응원해주세요. 화이팅 하세요. 다 좋은 일로 돌아올 거예요. 위버스 같은 거. 위버스가 또 뭔데? 위버스가 뭐예요? 인성님 MBTI가 무엇인가요? INTP입니다. 예전에 ENTP였는데 완전 ENTP였는데 지금은 완전 INTP로 바뀌었어요. 오빠 깐무했으면 좋겠어요. 좋죠. 자주 해드릴게요. 팬들이랑 하고 말을 더 안 하시네? 팬들이랑 유료 카톡? 유료 카톡? 오케이. 유료? 나랑 돈 내고 카톡 할 일은 별로 없을 것 같은데? 나랑 왜 돈 내고 카톡을 해? 막 그 정도의 그 카톡의 가치는 없을 것 같아요. 내가 나를 판단했을 땐. 하면 재밌긴 하겠다. 재밌긴 할 텐데, 뭐 한번 생각해 볼게요. 진짜 원하는 사람이 많으면 생각해보고, 뭐 별로 없겠구만. 부산에 콘서트 또 와주세요. 네, 나중에 갈게요. 요새 자주 오시네요. 그러게요. 막 저도 기분파여가지고 요즘 그렇게 하고 싶나봐요. 인스타 공지 채널 만들어주세요. 인스타 공지 채널은 어떻게 만들죠? 놀토 재밌었어요. 제가 재밌었던 건 아니고 다른 분들이 재밌었던 거죠. 공주대에서 최고였어요. 공주대가 최고였어요. 채비나 잘자 한 번만 해주세요. 채비나 잘자. 그냥 라디오 하나 만들어주세요. 나도 해보고 싶긴 하다, 라디오. 유튜브로 이렇게 해가지고. 근데 뭐 누가 참여하겠노? 참여해주실 거예요? 물론 참여해주신다고 막 달리겠지, 댓글이. 지금은 그래놓고 안 올 거잖아요. 전주 얼티밋에서 보고 팬 됐어요. 콘서트 갈래요. 네, 오세요. 노래 불러주세요. 노래
불러줄게요. 노래를 불러줄게요. 노래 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 노래를 불러줄게요. 노래가 부르면 밤은 또 물들고 우리들의 긴긴 밤을 단어들로 수놓죠. 진짜 유튜브에서 정기적으로 라디오 해주세요. 저야 뭐 하고 싶어도 모르죠. 뭐 어떻게 될지 누가 시켜줘야 하지. 가수는 가수다. 감사합니다. 콘서트 언제예요? 조만간 해요. 원래 있는 노래인가요? 제목 알려주세요. 방금 그냥 부른 거. 프리스타일이에요. 목소리가 자기 전에 들으면 너무 좋은 목소리예요. 자기 전에만이 아닐 텐데 막 이러고. 오늘 또 왔어요. 네, 또 왔네요. 반가워요. 맨날 이 시간에 하는 거예요? 나중엔 더 늦게 할 것 같아요. 왠지 느낌이. 오늘 깨지 말고 푹 주무세요. 네. 오빠 무빙 보셨나요? 아니요. 저 손목 다쳐서 기부스 했어요. 빨리 나으라고 얘기해주세요. 아프지 마시고 손목 빨리 나으세요. 방금 답을 못 들었어요. 콘서트 언제 하나요? 콘서트 12월에 할 텐데 많이 기대해 주세요. 우리들의 긴긴 밤 단어들로 수놓는다니. 가게 이름 이걸로 바꿀까봐요. 너무 긴데? 우리들의 긴긴 밤 단어들로 수놓는다. 너무 길어요. 잘생겼다 대 노래 잘한다. 당연. 뭐 하나를 포기해야 돼요? 만약에 노래를 포기하면은 진짜 막 세상 제일 잘생겨져. 그러면 지금은 잘생긴 걸 할 것 같아요. 제주도도 와주. 저도 가고 싶어요. 해외 공연 제발. 저도 하고 싶어요. 이샤추 호불호? 이게 무슨 말이야? 이샤추 호불호? 이가도주 샤추가 호불호 이런 건가? 오빠 레알 짝사랑 넘나 힘들어요. 덜 힘들어 보셨구만. 근데 짝사랑이 제일 힘들지. 저도 그랬었던 것 같아요. 아이스티의 샷추가? 아이스티 샷추가? 아이스 아메리카노의 샷추가 좋지. 아자추 좋죠. 뭐 싫을 게 뭐가 있어. 짝사랑 썰 들려주세요. 너무 오래전 일이라 잘 기억이 안 나. 근데 제가 생각이 잘 안 난다. 아이스티에 샷 추가? 아이스티에 왜 샷을 추가해? 복숭아 맛 음료에 커피 추가? Hey, what the heck was going on, man? 뭐 하는 거예요? 왜? 맛있어요? 진짜 그렇게 먹어? 민성님 여기 아르헨티나예요.
안녕하세요. 아, 진짜? 그렇게 맛있구나. 그러면 한번 먹어볼게요. 저도 한번 먹어볼게요. 와, 메뉴로도 팔아? 헉, 대박. 진짜 상상도 못했다. 와, 한번 먹어볼게요. 아이스티에 아메리카노 샷 추가? 그거, 저기 뭐야, 에스프레소 샷 추가? 오케이, 오케이. 전 그럼 자러 갈게요. 슬프다. 왜 슬퍼요? 빨리 주무세요. 담배 만나서 불호. 불호도 왔네. 단쓴 짱맛이에요. 근데 상상이 안 간다. 백다방에서 판다고? 오케이, 오케이. 한번 해볼게요. 서빈이 톡 읽으라고 전해주세요. 서빈아, 너 읽고 싶을 때 읽어. 뭐 나도 잘 안 읽는 편이라서 할 말이 없다. 복숭아 아이스티 절대 지켜. 그러니까 이게 호불호가 있는 그거구나. 오케이, 오케이. 와, 진짜 신기하다. 이디야 아샤추 강추. 오케이, 오케이. 브랜드마다 맛 다 달라요. 오. 오빠 탕후루는 드셔보셨나요? 그럼요. 탕후루는 이미 먹어봤죠. 탕후루 진짜 맛있더라. 토리야 발 할지마 라고 해주세요. 토리야 발 할지마. 현지야 그만 좀 먹어라고 해주세요. 현지야 그만 좀 먹어. 근데 왜 오빠가 읽는 댓글이 난 왜 안 보일까? 왜냐면 너무 많은 분들이 이 댓글을 써주고 계시기 때문에 그 댓글들이 이제 중첩되면서 없어지는 경우가 좀 있는 것 같아요. 진짜 버블 하면 재밌을 것 같다. 오, 좋아. 생각을 해볼게요, 버블. 탕후루 조심 볼살 긁혀요. 그럼요. 저도 좋아합니다. 되게 조심하면서 먹어요, 먹을 때. 오빠 나 읽어줘요. 네, 읽었어요. 오빠 보고 싶어요. 경상대 1열에 있을게요, 진짜. 네, 마음대로 하세요. 유진아 오늘 하루 수고했어 라고 해줘요. 유진아 오늘 하루 수고했어. 졸린데 라방은 놓칠 수 없고 이제 다음에 또 하면 돼요. 아르마 다이어트 성공하자 한번 해주세요. 평생의 숙명 다이어트. 아르마 민서가 다이어트 성공하자. 자꾸 저한테 뭐 하라고 해달라고 말씀하시네. 너무 부담된다. 해. 지혜야 잘자 해줘요. 지혜야 잘자. 리우야 잘자 해주세요. 리우야 잘자. 7시에 일어나서 준비해야 되는데 잠을 안 자고 있어요. 빨리 자요. 오빠도 공주 되고 싶다면서요. 네. 도연아 생일 축하해주세요. 우리 애기 다음 주 생일. 도연아 생일 축하해. 세연아 그만 먹어 제발. 끝나지가 않네. 공지 채널 해주면 무조건. 공지 채널이 뭐야? 공지 채널이 뭐지? 나중에 근데 저도 한번 확인해 볼게요. 오빠 수경아 잘자 해주세요. 수경아 잘자. 라방 켜놓고 자려는데 웃겨서 잠이 안 와요. 아니요? 웃겨도 잠이 오면 잘걸? 민지야 내일 일찍 일어나라고 해주세요. 민지야 내일 일찍 일어나. 오빠 저는 너무 졸려서 먼저 잘게요. 네 먼저 자세요. 오빠 잘 자요? 네 잘 자요. 이거 민석 GPT? 아니에요. 한비야 공부 열심히 해주세요. 한비야 공부 열심히 해. 랩하는 것 같아요. 저도 그런 것 같아요. 요즘 매일 듣는 노래 추천했어요. Bruno Major Nothing. 공지 채널은 오빠만 DM하는 거예요. 오케이 김민석 Let's go. 난 요즘이 좋은데 너무 마른 것보다 내가 그냥 말라보고 싶은가 봐요 진짜. 여기 안 보여. 아니 이게 안 보이는 게 맞는 거예요. 제가 카메라를 꺼놨어. 인팁은 어떤 성격인가요? 인팁은 어떤 성격이에요? 인팁은 어떤 성격이야?
여러분, INTP는, 여러분이 생각하는 INTP는 어때요? 나도 한번 여러분들이 생각하는 인팁의 기준을 한번 들어봅시다. 오빠 뼈 얇아요? 뼈가 가늘어요. 그렇다고 막 까늘진 않아요. 형 지금 여자친구랑 일본인데 이치란 라면 칸막이에서 각자 먹고 있는데 이 와중에 형님 거 라방 보고 있네요. 폰 뺏어서 씁니다만 민석이 형 좋아하는 만큼 남자친구도 좋아라 해주세요. 아, 그래도 그쪽이 훨씬 잘해주겠지. 훨씬 소중하지. 인팁은 약간 어둠의 찐따. 어둠의 찐따 뭐야? 아, 칼 같아. 칼 같지, 맞아. 좀 칼 같은 것 같긴 하다. 근데 또 되게 정 많아요. 저 같은 경우엔. 다정한데 시크도도함. 오. 인팁 특. 에펠탑 감흥 없어 한다. 따뜻한데 냉정한? 좋아. 좋은 거밖에 없네. 다 내가 좋아하는 거야. 인팁 도도해요. 아, 저 도도한 것 같아요. 제 친구 인팁인데 따뜻한 로봇 같아요. 오, 진짜? 올해 남자친구랑 콘서트 보러 가고 싶은데 주접 떨려면 혼자 가야 할까봐요. 그래요, 혼자 와요. 흑염룡 품고 있는 거예요? 아니요, 흑염룡을 왜 품고 있지? 흑염룡 왜 물어본 거지? 무슨 의미인지 잘 모르겠다. 인팁도 인팁마다 다른데 오빠는 다정한 것 같아요. 인팁... 좀 저번에도 얘기했지만 다정한데 다정하지 않습니다. 시크 도도독. 인팁도 사바사인데 오빠는 다정해서 좋아요. 저는 좀 그래도 사람들한테 좀 도도한 편은 아닌 것 같아. 도도한 편은 아닌 것 같아. 인팁은 궁금증이 많아요. 오, 인정. 츤데레? 인정. 테스트 잇 해봐요. 테스트. 이게 더 좋아. 오케이. 좋은데? 저 곧 워킹 홀리데이로 일본 가요. 응원해주세요. 화이팅. 차라리 모든 사람한테 시크해줘요. 나는 왜 시크할 수가 없냐면, 저는 우리가 살아가는 사회는 되게 사람과 사람이 같이 살고 있는 사람들, 그 사회이기 때문에, 뭐라 그래야 되지? 지론이 그게 있어요. 내 주위를 꽃밭으로 만들어야, 아무리 내가 꽃이어도 내 주위가 진흙밭이면은 그 꽃은 되게 외롭고 힘들잖아요. 그래서 내 주위 사람들을 꽃처럼 여기자라는 생각이 있어요. 그러면은 주위 사람들이 밝아지고, 그러면 나도 덩달아 밝아지겠죠? 그러면서 내가 사는 세상만큼은 따뜻하게 지켜갈 수 있는 거지. 그렇기 때문에 되게 다정해야 된다고 생각하고 따뜻해야 된다고 생각합니다. 인팁이랑 대화하면 웃겨요. 대답이 신박해 항상. 뭐 제가 신박한 편은 아닌 것 같은데? 아, 똥 매려워 어쩌지? 이게 더 신박한데? 빨리 다녀오세요. 오빠 저 우울해서 빵 샀다고 하면 뭐라고 답하실 건가요? 왜 우울해? 몸빵 샀는데. 이렇게. 오빠는 행복이랑 행운 중에 뭐가 더 좋아요? 당연히 행복 아니야? 행복은 지속되는 거고 행운은 한 번뿐인 거니까.
왜 수연아 안 자? 그거 수연이한테 물어봐야 될 것 같은데. 인팁, EN팁, N팁, 특 감정적이진 않지만 감성적임. 그래서 저는 제 성격 가끔 오글거려도 좋아요. 오, 인정. 너무 좋아. 맞아. 저는 감정적으로 행동하지는 않아요. 그 사람의 감성은 이해하지만 이제 그 감정이 표출되는 순간만큼은 좀 상황 봐가면서 해야 된다, 이런 생각입니다. 화를 내야 될 때가 있고 화를 안 내야 되는 때가 있는데, 자기 감정에 따라서 그게 왔다 갔다 하는 거는 조금 경우에 맞지 않을 때는 저도 눈살을 살짝 찌푸렸던 기억이 있는 것 같아. 눈물도 잘 안 나요, 그럼? 뭐 잘 안 우는데 지금 유튜브에 내가 우는 게 너무 많이 돌아다녀가지고. 항상 오빠는 차분한 게 디폴트로 깔려있는 것 같아. 그러게, 좀 그런 것 같아요. 확실히 좀 차분하려고 노력을 해. 내 거도 안 읽어줘. 너무해. 단 한 번도 안 읽어주고. 읽어버렸다. 왜 N팁에서 인팁 됐어요? 그러게, 너무 많은 사람들을 만나서 나도 혼자만의 시간이 지금 필요한 시기인 거 아닐까요? 오빠 슬픈 영화 보면 눈물 안 나요? 나는데 많이 슬퍼야 나는 것 같고, 좀 스토리의 개연성이나 이런 걸 좀 봐요. 너무 억지로 막 스토리가 이어지면 또 그것도 몰입이 깨지고 막 그러는 것 같아. 오빠는 성격 급한 사람 만나면 힘든가요? 그쵸. 좀 힘들어요. 왜 유튜브 라방 안 해요? 할게요, 조만간. 목소리 잠 온다. 어쩌지? 그럼 자야지. 이랑 아이가 각각 몇 퍼센트 정도? 지금 아이 70% 정도 나오던데? 오빠는 작사할 때 뭐부터 시작해요? 주제를 정하고 합니다. 최근에 운 적은? 최근에 운 적 있지. 부끄러워서 얘기 못하겠어요. 어제 영화 보고 울진 않았어요. 항상 민성님 말 들으면 위로가 되는데 오늘은 공감되는 이야기가 많아서 인류에 충전하고 있어요. 오, 좋은데? 엘리멘탈은 어떻게 보셨나요? 안 봤어요. 하품하다가 울었죠? 맞아. 겁나 울지. 선생님, 오늘도 너무 재밌었다. 이제 자야 될 것 같아요. 내일 일정이 있어가지고. 나중에 더 궁금한 거 있으면은 유튜브로 또 라이브 할 테니까 많이 남겨주세요. 다들 안녕.